สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องเนาะ สำหรับลาวพัฒนาเนาะ งวดวันที่ 15 เนาะพี่น้องเนาะ ก็มาเบิ่งผลมันออกนำกันเด้อครับเด้อ นี่ข้างบน 440 เนาะ ข้างล่างออก 64 เสียดายบ่พี่น้อง ไปบ่ฮอด 4 เนาะ นี่ให้เด่น 9 กับ 0 เนาะพี่น้องเนาะ นี่ก็มาแต่ 0 เด้อพี่น้องเด้อ นี่ให้เข้าเนาะ เข้าแต่เด่นพี่น้องนี่ แต่ว่าเบาเจาะบ่เข้าเนาะพี่น้องเนาะ 8 นี่ก็มาคือกันพี่น้อง แต่ว่ามันอยู่ข้างหน้าเนาะ 85 เนาะ เจาะบ่เข้าคือกันเนาะครับเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะครับเนาะ งวดวันที่ 17 เด้อพี่น้องเด้อ บัดนี้ งวดวันที่ 17 ธันวา 68 เนาะครับเนาะ สำหรับแนวทางลาวพัฒนาเฮาพี่น้อง มื้อนี้ก็เข้าแต่เด่นเนาะพี่น้องเนาะ แต่ว่าเจาะบ่เข้าเนาะ ไผเป็นสายรูดก็คงสิปังเนาะพี่น้องเนาะ สำหรับหวยลาวพัฒนาเฮาก็ตามคือเก่าเนาะพี่น้อง ไผสนใจอยากเข้าบ้านเขียวบ่าวภูมิก็เม้นมาเด้อพี่น้องเด้อ เพราะว่าอยู่ในบ้านเขียวก็มีหลายแนวทางเนาะ ที่บ่าวลงให้เนาะพี่น้องเนาะ ตั้งแต่ลาวเอ็กต้า ลาวทีวี โอ้ย หลายพี่น้องเอ้ย ในบ้านเขียวนะ ตั้งแต่เช้าฮอดค่ำพู้นแหละพี่น้องเอ้ย ฮอดเดิกพู้นแหละ ยันไปฮอดดาวโจนส์พู้นแหละเนาะ สำหรับในบ้านเขียวเนาะ ก็ไผสนใจก็ทักคอมเมนต์มาเนาะพี่น้องเนาะ แต่ว่าเข้าบ้านเขียวก็มีค่าใช้จ่ายเด้อพี่น้องเด้อ บ่าวเก็บเป็นรายเดือนเนาะ 100 ต่อเดือนพี่น้อง สนใจก็ทักมาเด้อครับเด้อ บ่าวบอกก่อนเนาะพี่น้อง เอาที่สบายใจเนาะครับเนาะ สำหรับเด่นเนาะ เด่น สำหรับตัวเด่นเด้อพี่น้องเด้อ งวดวันที่ 17 เนาะ ให้เด่นไปที่ 2 เด่น 2 กับ 3 นะครับเนาะ สำหรับแนวทางเนาะ ให้เด่น 2 กับ 3 พี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะ มีเข้ามีหลุดเด้อพี่น้องเด้อ เด่น 2 กับ 3 เนาะ เพราะฉะนั้นก็มาจับคู่นำกันเลยพี่น้องบัดนี้ 24 25 26 24 25 26 34 35 36 นี่เนาะครับเนาะ เบิ่งสูตรสามตัวนำกันพี่น้อง 035 235 453 นะ แล้วก็ 38 นี่คือชุดกันเนาะพี่น้องเนาะ กันไว้ให้สองคู่เนาะ สำหรับเด่นก็ให้เด่น 2 เนาะครับเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อครับเด้อ นี่มีเข้ามีหลุดเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเนาะ สำหรับสูตรนี้นี่เนาะ ก็บ่เคยหลุดเนาะพี่น้องเนาะ อีกตัวหนึ่งเด่นตัวหนึ่งก็คือ 1 เด้อพี่น้องนี่ แต่ว่าบ่าวบ่ได้จับให้เนาะ ถ้า 1 ก็ 14 15 16 คือกันเนาะครับเนาะ แต่ว่าบ่าวบ่ได้จับให้เนาะ ไผมักก็ตามเนาะ บ่มักก็เลื่อนผ่านเด้อครับเด้อ สำหรับคลิปนี้ก็ฝากพ่อแม่พี่น้องป้องปายเบิดสุคนช่วยกดไลค์กดแชร์กดติดตามบ่าวภูมิบ้านนานี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ